Wow, again, this is Alisha, this is for Jibran, this is for baby. ওগু বেবি না, ওগু বেবি। ওগু বেবি, এগু বেবি না। চলো, ইয়া, ইয়া। কত কত লইয়া বইছে। ভরি দিব, বেবি। আসসালামু আলাইকুম মাই সুইট ভিউয়ার্স, কিতা খবর, সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমি আপনারার সবর দোয়ায় ভালা আছি। আর আজকে আপনারার লগে আমার গার্ডেনর বড় বড় তিন চাইরটা কদু আছে, ওগুন পারমু। আর অইলো গিয়া বড় পরিসরে, বড় পরিসরে বলতে আপনারার লগে তো টুকটাক অনেক সময়ও শেয়ার করি যে কেন আর বড় পরিসরে আর ছোট পরিসরে কিচ্ছু নাই। লাস্ট টাইমে যেটা যেটা আছে গার্ডেন থাকি সবটা খালি করিলিমু আর কি, মনো করউক্কা। আলিশার আব্বু জিবরানরে স্কুল থাকি আনাত গেছইন, আর আইয়া হারলে সবজি কাটিমু। তো বাক্কা সময় আছে, এত তারা মরিসনও গেছইন, ফোন দিছলা, কিছু টুকটাক শপিং করিয়া লইয়া আইবা। তো এর ভিতরে আমি আপনারার লগে কিছু সময় পাইছি, যেহেতু মাতি নিরাই থাকে না ঘর, সব সময় বাচ্চাইন্তরে লইয়া ঝামেলাত থাকি। তো বুঝতেও তো পারা আসলে। আল্লাহর গেছে কোটি কোটি শুক্রিয়া, এই বছর সামার তেমন নাই, তারপরেও যে আল্লায় অতটুকু করাইছইন, তার লাগি আমি মানে আল্লাহর দরবারে শুক্রিয়া আদায় করিয়া শেষ করতা পারতাম না। আল্লায় যতখান দিছইন শুক্রিয়া। তো আপনারারে লইয়া এখন যাইমু গার্ডেনও। আর গার্ডেনও আসলে শহর বসতে যে আমরা ইউকে বা বাংলাদেশি মানুষ হিসাবে বাংলাদেশি সবজি বিদেশর মাটিত ফলাইয়া যে খাইতাম পাররাম, ওটা অইছে গিয়া আল্লাহর দরবারও কোটি কোটি নিয়ামত। এখানে এত ফ্রেশ সবজি বাংলাদেশ থাকি আইতে আইতে এইরকম সবজি মানে পয়সা দিয়াও মিলে না। যাই হোক, আর ও মাত্র তিন চাইরটা মাস আমরা সবাই খুশি বাসি করিয়া, যারা বাইরা দেশো আমার মতো গার্ডেনও ওলান ফলাইতা বালা পাইন, কিছু করতা বালা পাইন টুকটাক, অনেকর তো সুন্দর লাগে গার্ডেন দেখলে আসলে, মানে আলহামদুলিল্লাহ, শুক্রিয়া। এখানে এত এত নিয়ামত আল্লায় দিছইন, অত সুন্দর ফসল অইছে। তো আমরা কিতার লাগি ইতা করি শহর বসতে এবং আর কি মনো করউক্কা টুকটাক যে সময় সময় গেল আর কি, গার্ডেন ওখানে সামারও তো লং টাইম পাওয়া যায়, বাচ্চা কাচ্চা লইয়া আমরা আসলে অত ফ্রি নাই। তারপরেও যে ইতা আমরা কাম করি, অনেক কষ্ট করি সময় বার করিয়া, আর আমরার গেছে ভালা লাগে। নাই করিয়া এই বছর তো মানে করতাম নায় বা অইবো নি সামার, সবটা মিলাইয়া এই বছর আল্লায় কইন না নি যে, যে কোনো জিনিসও তুমি ওয়েট করো, ধৈর্য ধরো, ধৈর্যর ফল সবটাও মিষ্টি অইবো। তো আলিশার আব্বু তারা আইছইন, এখন দেখি তারা কিতা আনলা বাজার করিয়া। তারা আইতে আইতে মেঘও করিলাইছইন, মেঘ আইছে এখন, আমি জানি না কিলান সবজি কাটিমু, হয়তো বা এখন না, আর একটু পরে কাটতে অইবো। শপিং করিয়া লইয়া আইছইন তাইন। ওয়াও, জিবরান, কিতা? কার নি? গেছ লাগি না নি? শপিংও গেছো নি? মামিরে নিলায় না? ওকে। ও, আলিশার লাগি আনছো নি গিফট? তোমার লাগি আনলা? আলিশার লাগি কিতা আনছো? খুলো, খুলো। সালমন মাছ। 16 পাউন্ড, 17 পাউন্ড প্রায়। ইনো আস্তা নি, আলিশার আব্বু? আস্তা একটা। আস্তা একটা সালমন মাছ। কাটিয়া দিলাইছে। বালা তো নিছে দাম। 16 পাউন্ড। আর অনো আরো কি জাতর মাছ আনছইন? ও, sardine. Sardine, egg, তারপরে অইলো গিয়া green tea, fruits, আর অইলো গিয়া চাউল। লাইলা বাসমতি রাইস। আমরা একটা এখন খাইরাম, মোটামুটি ভালা আছে। আমরা এখন গার্ডেনো আইছি, আর আলিশার আব্বু রেডি নি? বউল, কাঞ্চি, আর কিতা লইছো? দেখি, দেখাও। সবটা সরঞ্জাম লইয়া ready. Look, Jibran স্কুল থাকি আইয়া কদু পারতো। ও দেখউক্কা, একটা কদু আছে, ওটা কাটা অইবো আজকে। আর ও জিবরানও কান্দাত আছইন। আরো দুইটা। আর বেশি উড়াউড়ি পারা অইবো, টমেটো পারা অইবো। টমেটো কালা কালা। আছি আমি আমরার উড়ি ঝাড়র সামনে, আপনারারে দেখাই। ও দেখউক্কা। ও, এগুলা বিচর লাগি। এগুলা পেপলি উড়ি বিচর লাগি রাখছি। আর ও যে তারা অগুইন ওতা, ওগুলা সারা পারা অই যিবো। বিচি উড়া কি? বিচি এক তরকারি খাওয়া যাইবো। সবটিন পারিলিবা। তো অখন মানে ভিতরে হামানি লাগবো সিফাত, আমি পারতাম না, আলিশার আব্বু পারবা। তো ই বছর আমরা বিচি তেমন একটা খাইছি না, আর বছর উরির ফসল অইতো বেশি, ই বছর উরি অইছে না বেশি। লাস্ট টাইমে আমি রুইছলাম আনিয়া ওটার লাগি গার্ডেনও। মাশাআল্লাহ। তারপরেও এখন তো আর ধরতো না, পরে লোক কাটে। না, আর ধরতো না, গাছ লাল অই গেছে অলরেডি। আর তো মরি যাবে ঠান্ডা। দেখো, শুকাই গেছে, বিচল লাগি। ওকে, তুমি কাটো। কাটো না। কাটো। ও ভিতরে আবার না। আছে। বেশ সুন্দর লাগে না নি উরি পারতে? আগে আমরা বাংলাদেশে তো উঁচা উঁচা। খারাপ হইছে না, সব ধরছে, যেটাও রইছে নি, কম হোক বেশ হইছে। বাংলাদেশে তো উঁচা উঁচা না নি। ইটা কচু, হতা কচু ইটা ফাড়ি দেন। এখন বিচি লাগি রাখলাম। আগামী বছর খাইমু, বিচি পালা না নি। রাখা লাগবো। খাইছি ওই এক তরকারি না দুই তরকারি নিয়া পেপলরি। ওকে। আলিশার আব্বু হামানি লাগবো ভিতরে দি। উরি পারতে পারতে শেষ হয় না, দুইজনে পারে না। হ্যাঁ। উরি কতটা হইল? ও সাইডে দিও আছে। আমি আজকে Look, কদু, জিব্রানর লাখান কদু, না নি? Look, জিব্রানর লাখান কদু গো। Wow, Jibran. গো জিব্রানর কদু। Yes. I like tomato. Oh, yeah. Tomato. Baby tomato. তেড়া বেড়া হয়ে গেছে এগুন। টমেটো কি? হ্যাঁ। কত কাটিলাই, হ্যাঁ? আগে টমেটো শেষ হলো। টমেটো। আরো চার পাঁচটা পারিল। পয়লা বড় কদু। হ্যাঁ। বিসমিল্লাহ। ও হাইয়েস্ট বড় হইছে। এখন কতদিন বড় হন না, এখন ঠান্ডা পড়ি গেছে না। ঠান্ডা পড়ি গেছে না, বড়। আজকে একবার ও চালর উপরে আলিশার আব্বু উঠবা, দেখবা চালর উপরে আছে নি। ওই জিব্রানর লাখান কদু, look. Yes. ওই জিব্রানর লাখান কদু। ইয়ে, ও বেবি কুলো লইছেন। আল্লাহ, আল্লাহ। বেবি কুলো লইছে। ও বেবি জিব্রান। দুধ খাওয়াও। কান্দে। কান্দে, দুধ খাও। একটা কদু কাটা শেষ। আও, এখন জিব্রানে কাটো। জিব্রান কাটে, স্মল কদু হয়ে কাটে। ও, আমার ফুয়া কাটুক। ওয়েট করতে না, নিতে জিব্রান। তখন কি করে দিতে, ওকে? ওকে, জিব্রান। আয়, কাটো, কাটতে। ও, ইগু তেড়া বেকা অই গেছে, ইগু। ইগু তেড়া বেকা অই গেছে। বিসমিল্লাহির রহমানির রহিম। জিবরান। অনো তো, বেবি। অনো, না, অনো, অনো রাখো। Wow, baby. Baby. Daddy, this is daddy, this is baby. Okay. Oh, mommy, baby. Yes. থই দেও। Wow. অনো থই দেও, বেবি থই দেও। বেবি থই দেও। হায় রে, হায় রে, কদু লইয়া তারা খাউক বা না বুঝউক, কিন্তু তারা মজা করিলইবো অবশ্য। আরে, কাটলো। বুঝলে তেড়া বেকা অই গেছে। একটু তেড়া বেকা অই গেছে। Wow, again, this is Alisha, this is for Jibran, this is for baby. ওগু বেবি না, ওগু বেবি। ওগু বেবি, ইগু বেবি না। ওকে। আমার জিবরান ইগুরে মায়া করতে করতে শেষ। ইগু বেবি বলে। বেবি। তারা কিছু বুঝুক আর না বুঝুক, তারা মজা করিল কিন্তু এবছর কদু লইয়া। Good daddy. মামি নাইনি, মামি খাইলিছো। মামি নাই। মামি নাই, ও। আলিশা, জিবরান আর আব্বু। আচ্ছা, জিবরান, আব্বু, বেবি। আলিশা, জিবরান, আব্বু, বেবি। মাশাআল্লাহ। আলিশা। এবারকুর বড় পরিসরে সবজি। কিলা লাগে, আলিশার আব্বু যে খুশি। চিন্তা করছিলাম, চিন্তা করলাম আলিশার আব্বুরে বাজারো পাঠাই দেই আমরা। হ্যাঁ? ওগুন বেচিয়া লইয়া আইও। কত কদু লইয়া বইছে আপনি? কদু লইয়া বইছে না, বলুন। তো সবজি পাড়া শেষ অই গেছে আমরার। এখন দেখাই আপনারারে কতখান অইলো। অইলো গি বড় কদু, এগু অইলো গি ড্যাডি কদু, এগু অইলো গি আলিশা কদু, এগু অইলো গি জিবরান কদু। মামি কদু নাই, খাই দিছি। উরি, উরি অইলো গি বেশি অইলো। Tomato, fresh tomato. But আরো কিছু আমরা খাই দিছি আগে গত সপ্তাহে। বেবি কদু লইয়া জিবরান যে খুশি। ইগু তার পর, ইগু তার চয়েস লাগছে। ইগু আল্লাহ খানো ভাই যাও। ইগু চাইছিলাম। চিল্লাই না জিবরান, খালা দিলে ঘুরা রে ভাই, বুঝছো? তুমি চিল্লাইলে নিবো কি তোমার? বইছি আমরা, ওয়াও। এখন উরি ভিতরে বাছিয়া বেশি করমু। এই, বেশি তো ফক্ত আছে, নেই, নেই। বেশি যে ফক্ত। বেশি সারা ফেলাইতে হইবে। দেখি জিবরান, না, বেশি খাই। ইটা গরম নিয়া খাইমু বেটা, ফাঁক করিয়া। না, না, ইটা না তে। ওকে, ইটা বুঝে। না। খালা বিলাই, জিবরান খালা বিলাই ঘুরে আর। ওই দেখ ঘুরে আর খালা বিলাই, ওই চেত নেই, নেই। শব্দ করিও না, শব্দ করিও না। কালার আছে, কালার। আমরা বাছিয়া দেখাইমু কতটা অয়। পড়ি যিবো জিবরান, খালা বিলাই তুকার, কদু নিবো গিয়ে। এই যে দুইটা আছে। মেঘ আইছে, মেঘ আইছে। আইয়ো, মেঘ আইছে, গরম। ইয়াল্লা, বিচি পড়ি গেছে দুইটা। আইয়ো। বিচি বাছা চলের, বিচি হাছরানি। বাক্কা বিচি আছে। ঠিক আছে, বাক্কা লাগের, বাটিতে না নি, এক জোড়া অই যিবো। ঠিক আছে, বিচি নি। না, ও বিচি তো চুলাইয়া এক জোড়া অই যিবো। পয়লা বাকল ফালাইয়া এক জোড়া অইবো, পরে চুলাইয়া। লাগে তো বড় বড় বিচি। কিছু যখন শক্ত অই গেছে, কুড়ি গুণ একবারে ইজিলি খাই যাবে, কুড়িয়ে। দিন থাকি ওয়েট করলাম, বিচি উচি খাইছি না, মনে মনে কইরাম এবার আর বিচি খাইতাম না। তো এবার আর কেউ বিচি উচি খাইছইন না, আফাতায় খাইছইন না, খালি আমি। আমরা, কিতা, এর আগে ফিরা মনে হয় বাক্কা বিচি খাইতাম না। প্রত্যেকবার তারা তো খাইছইন, কত বিচি। এবার না, আমার লেটে আবার। আমরা কত বিচি খাইলাম এর আগে বিচি। আগর বছর, আগর বছর। আগর বছর তো আমরা দেশো আছলাম। জিবরান, জুতা খুল। এ সুন্দর লাগে না? আলাদা। ফটফটে। খুশি লাগে। ফটফটে সিলেট। তারপরে একটা স্ন্যাক দেখাই, বুঝছেন? ওখান থেকে নিয়ে গেছে। ও দেখো, কতটা উরি চুলাইয়া, বিচি কতটা অইলো? আমরার পুরা বড় এক তরকারি বা দুই তরকারি অইবো। বাদা বেশি। আরো তো ইটা চুলানির পরে আরো কমবো না নাকি? আর ভিজাই নিয়া আরো বলতেও পারে। যাই হোক, দুই তরকারি হয়তো বা অইবো। মাশাআল্লাহ। সকল ভালা থাকবা, কথা অইবো আবারও নেক্সট ভ্লগো। আজকে অতখানউ। আল্লাহ হাফিজ।